హలో పీపుల్, నేను మీ క్రేసికాయ్. ఈరోజు ఒక అక్వేరియం షాప్ విజిటింగ్ వెళ్తున్నాం. అండ్ ఈరోజు ఆ అక్వేరియం షాప్లో ఉన్న వెరైటీ ఆఫ్ ఫిషెస్ అండ్ ఆ అక్వేరియంలో ఉన్న వెరైటీ ఆఫ్ డెకరేటివ్ ఐటమ్స్ అండ్ ఆ అక్వేరియం షాప్ వల్ల స్పెషాలిటీస్. సో ఇంకెందుకు ఆలస్యం, మూవ్ ఆన్. Guys, here we are. I am with Sujan bro. Hi bro. Hi bro. Nice to meet you. Hi bro. Yeah, fine. How are you? Yeah, bahut nice bro. Business ela jarutundi bro? Yeah, not bad bro. After lockdown, normally the business and all are going good, right? Yeah. Okay, ma viewers ki mee daggara unna the best fishes anni emanna manchiga suggest chestarani we are expecting. Here basically Nellore people will be having different they want different varieties. So basically their requirements is very nice. Why? Because means from the customer requirements. So very first one is these are all goldfishes. Okay. And mainly goldfishes will be eating a lot of food. Okay. But if you keep lot of food means the water will be changed definitely. Okay. Due to water pollution that will be dying. So in this my suggestion is keep food limited. తింటున్నాయి కదా అని ఎక్కువ వేస్తే వస్తాయి అంతేనా కాదు. యా గైస్, ఒక మంచి సజెషన్ ఇదైతే, గోల్డ్ ఫిష్ తింటున్నాయి కదా, అదేమో అంటారు కదా, అది కడుపు వస్తుంది కదా, ప్రెగ్నెంట్ అనుకోవద్దు, అది తిని వచ్చిన పొట్ట అంట. సో గైస్, వీలైనంత వరకు ఫుడ్ లిమిటెడ్లో వేయండి. సో ఒక మంచి సజెషన్ ఇదైతే. అండ్ మూవ్ ఆన్ టు ద నెక్స్ట్ వన్ బ్రో. బ్రో, ఈ ట్యాంక్లో ఏమేమి ఉండే బ్రో? దిస్ ఇస్ నార్మల్ షార్క్స్ and angels a little bit. Actually I don't have within 2 days I will be getting a new stock, but as of now this is a koi carp, Japanese koi will be saying. Okay, this is only gold and white combination, very rare combination, but excellent for ponds, any restaurants also. In this rainbow sharks. Rainbow sharks we have only 2 varieties. One is albino. This is albino rainbow shark. That will be cream color and the tail will be red. Okay. Okay. In the same breed, this is a rainbow shark. This is also rainbow shark only, but it will be black leg. And remaining and all angels. And this is a temperature for we have keeping for temperature. And we are keeping and inside we are keeping top filter. At the same time we kept one heater also. Why? Because means for me here lot of cool will be there, so that's why I am keeping heater also. So it easy ga survive hota hai bro? So it will be survive. This is a mixed combination only. You can survive with all variety of fishes. Okay. That's called lobsters, white lobster. Lobsters. In this we having a colors, white, pure white, yellow, red, orange. Those need fresh water only. You can keep with the fishes also. The din ka fishes unnai bro? No, as of now in this zebras. Zebras, swat tail. So you can keep with the guppies also, whatever you can mix it. Okay. Move on to the next one. In this all planted variety. Why? Because means people will be very excited to the green zebras, that's a radium, and a neon tetras and surfer tetras. This is especially for planted only. We can keep light like blue and white combination that will reflect all radium colors. Just a minute, I'll show you. So guys, ippudu manaku Sujan bro
లైట్ వల్ల అవి ఎలా బిహేవ్ చేస్తాయని చూపించబోతున్నారు. లెట్స్ బి వాచ్. లైట్ వల్ల ఎలా? సో గైస్ ఇందాక చూసిన దానికి ఇప్పుడు చూసిన దానికి మీరు కలర్స్ చూసినారంటే మీకు చాలా వేరియేషన్ ఉంటుంది. ఒకసారి టాప్ వ్యూ కూడా చూపిస్తాను. లైటింగ్ ఎంత ఓడికి యాక్చువల్లీ రెడ్ ఎల్లో అండ్ ప్యూర్ బ్లూ అయితే ఇంకా ఎక్సలెంట్గా కనిపిస్తాయి. వైట్ బ్లూ కాంబినేషన్లో ఎక్సలెంట్గా ఉంటాయి ఇంకా ఇవి. ఎస్ ద నెక్స్ట్ వన్ వెరీ రేర్ పీసెస్ దట్ ఐ హ్యాడ్ సీన్ ఇన్ నెల్లూర్ కనిపిస్తున్నాయా బ్రో? వీటి పేరేంటి బ్రో? బ్రో దోస్ కాల్ బ్లాక్ ఫిష్, బ్లాక్ గోస్ట్. ఓకే, బ్లాక్ గోస్ట్, బ్లాక్ గోస్ట్. దిస్ ఈస్ వెరీ రేర్ కాంబినేషన్ అండ్ దట్ లుక్స్ వెరీ బ్యూటీ అండ్ వీ హ్యావింగ్ ఏ నెంబర్ ఆఫ్ బ్లాక్ గోస్ట్ లవర్స్ ఇన్ నెల్లూర్ ఆల్సో. ఓ ఫైన్ బ్రో. ఇవి కమ్యూనిటీ ట్యాంక్లో మనం పెట్టుకోవచ్చా? లైక్ డిఫరెంట్? నో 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 బ్రో. వై? బికాస్ మీన్స్ దిస్ ఈస్ ఎ సెపరేట్ బ్రీడ్ అండ్ ఇన్ దిస్ యూ కెన్ మిక్స్ విత్ ఫైటర్స్, సారీ ఫైటర్ నాట్ ఫైటర్స్, జీబ్రాస్ అండ్ ఆల్ స్మాల్ ఫిషెస్ యూ కెన్ కీప్ లైక్ జీబ్రాస్, టెట్రాస్, జీబ్రా అండ్ సర్ఫర్ టెట్రాస్, స్మాల్ కోయ్ ఆల్సో యూ కెన్ కీప్ ఈజీలీ. దిస్ మిడిల్ యూ ఆర్ యూర్ లుకింగ్ దట్ ఈస్ దట్ ఈస్ కాల్డ్ వుడ్, డ్రిఫ్ట్ వుడ్. బ్లాక్ గోస్ట్ దట్ విల్ ఈట్ డెఫినెట్లీ. సో బ్లాక్ గోస్ట్ డ్రిఫ్ట్ వుడ్ విల్ బి బెస్ట్ పార్ట్నర్ టు ద బ్లాక్ గోస్ట్ మెయిన్ థింగ్. ఓకే గాయస్, ఇవి రెండు లవర్స్ అంట. బ్లాక్ గోస్ట్ ఉన్న దగ్గర అంటే మీరు డెఫినెట్లీ డ్రిఫ్ట్ వుడ్ పెట్టండి. సో మీరు ఫుడ్ ఎక్కిపోయినా పర్లేదు, ఇది వుడ్ని కూడా తింటుంది. చూడండి వుడ్ ఎంత అందో. వుడ్ క్రష్ ఓన్లీ, ఓకే, నాట్ షీట్ ఆఫ్ ఫిష్. సో గాయస్ వుడ్ని తింటాయంటే ఇవి. సో నాకు తెలీదు, నేను ఇప్పుడే తెలుసుకున్నాను. సో గాయస్ ఎవరైనా బ్లాక్ గోస్ట్ నైఫ్ని పెంచుకోవాలి అనుకుంటే డెఫినెట్లీ డ్రిఫ్ట్ వుడ్ని యూస్ చేయండి. ఇట్స్ ద బెటర్ కాంబినేషన్ ఫర్ దట్. సో బ్రో ఇవి ఏం ఫిషెస్ బ్రో? బ్రో దోస్ కాల్ చిచిలిట్స్. ఇన్ దీస్ త్రీ టైప్స్ ఆఫ్ చిచిలిట్స్ ఆర్ దేర్, ఓకే. అండ్ దీంట్లో ఎక్కువగా మీకు కలెక్షన్ ఈ టైప్ ఆఫ్ మీకు రెగ్యులర్గా దొరుకుతుంటాయి మీకు. అండ్ ఇవి ఇవి డిఫరెంట్, ఇవి రేర్ కలెక్షన్ కొంచెం. మై బికాస్ మీ ఇది కలర్ కొంచెం కలర్ డిఫరెంట్గా ఉంటుంది మీకు. ఇది చాలామంది ఫ్లవర్ అండ్ కిట్స్ అనుకుంటారు, బట్ ఫ్లవర్ అండ్ కిట్స్ అయితే కాదు ఇవి. బట్ ఇవి కూడా ఒక చిచిలిట్స్లో ఒక వెరైటీ. బ్రో ఇవి కమ్యూనిటీ ట్యాంక్లో యూస్ చేస్తారా? బ్రో ఇవి ఆల్ వైల్డ్. సో దీంట్లో మిక్సింగ్ కాంబినేషన్ కావాలి మీకు. ఆస్కర్స్ చిచిలి, ఆస్కర్స్, ఆల్ చిచిలిట్స్ అండ్ రెడ్ ప్యారెట్స్, ఈవెన్ మిక్సింగ్ కాంబినేషన్స్. సో యాజ్ ఆఫ్ నో ఆస్కర్స్ అయితే నిన్ననే స్టాక్ అయిపోయినాయి. నిన్నగానే వచ్చింది, ఇంకా బాగుంది బ్యూటీగా. ఆస్కర్స్లో మీకు ఆల్మోస్ట్ నా దగ్గర 4-3 వెరైటీస్ ఉన్నాయి. కస్టమర్ నచ్చింది అని చెప్పి మొత్తం ఆల్ వెరైటీ ఆఫ్ ఆస్కర్స్ మొత్తం తీసేసుకున్నాడు ఒకేసారి. సో గాయస్ సిక్లిట్స్ అన్నీ అగ్రెసివ్ అంట. సో ఇవి కమ్యూనిటీ ట్యాంక్లో యూజ్ చేయొద్దు. సో చూడండి చాలా కలర్ఫుల్గా ఉండే. ఇప్పుడు ఆఫ్రికన్ సిక్లిట్స్ అంటే ఇవే కదా? ఆఫ్రికన్ యాక్చువల్లీ దీంట్లో చిచిలిట్స్లో నెంబర్ ఆఫ్ వెరైటీస్ ఉన్నాయి మీకు. బట్ వాటికి నేమ్స్ అయితే నాకైతే కొన్ని నాకైతే లిటిల్ బిట్ ఐడియాస్ ఉన్నాయి. బట్ ఇవైతే మాత్రం అవైతే కాదు, ఇవి నార్మల్ చిచిలిట్సే. బట్ దట్ లుక్స్ వెరీ బ్యూటీ. ఓకే బ్రో ఇవే ఫిషెస్ బ్రో? అవి రోజీ బార్బ్ అంటారు, టైగర్స్ అంటారు. సో అవి కమ్యూనిటీ ట్యాంక్లో ఆల్ మిక్సింగ్ కాంబినేషన్ చేసుకోవచ్చు, నో ఇష్యూ. ఓకే, చాలా ఫాస్ట్గా ఉంటాయి మీకు. అగ్రెసివ్ అయితే కాదు, ఇవి ఫ్రెండ్లీ ఫిషెస్. సో గైస్ సేమ్గా ఉన్నాయి అన్నీ, టైగర్ బాబ్స్ అండ్ రోజీ బాబ్స్. చూడండి ఒక్కసారి, ఇట్స్ లుకింగ్ గుడ్ రైట్? అండ్ మూవ్ ఆన్ టు ద నెక్స్ట్ వన్. సో బ్రో ఇవేం బ్రో? ప్లాటీస్. ప్లాటీస్, రెడ్ ప్లాటీస్ అంటారు. అండ్ దాంట్లో 2 వెరైటీస్ ఉన్నాయి, ప్లాటీస్ అండ్ స్పాట్ టెయిల్. ఓకే బ్రో, ఇవి సైజ్ ఇంతే ఉంటాయా, ఇంక్రీజ్ అవుతాయా బ్రో? వీటికి ప్రోటీన్ ఫుడ్ అనేది యూస్ చేసుకుంటే కస్టమర్స్ సైజ్ కలర్ రెండు ఇంక్రీజ్ అవుతాయి మీకు. సో మన దగ్గర సో లాట్ ఆఫ్ పీపుల్ మనకి నార్మల్ ఫుడ్సే యూస్ చేస్తారనమాట. దానికి కొంచెం హై క్వాలిటీ ఫుడ్ అనేది యూస్ చేసుకుంటే ఎక్సలెంట్గా గ్రోత్ కూడా బాగుంటుంది. ఓకే అండ్ నెక్స్ట్ బ్రో, నెక్స్ట్ ఇవి బ్రో? బ్రో అవైతే మాలీస్ అంటారు వాటిని. సో మాలీస్లో మీకు డిఫరెంట్ డిఫరెంట్ కలర్స్ ఉన్నాయి, డిఫరెంట్ డిఫరెంట్ వెరైటీస్ ఉన్నాయి మీకు. బ్లాక్, ఎల్లో అండ్ బ్లాక్ అండ్ ఎల్లో కాంబినేషన్స్ ఉంటాయి, ప్యూర్ ఎల్లో ఉంటాయి. సో మాలీస్ అనేది రెగ్యులర్గా ఎక్కడైనా దొరికేది మీకు. సో కమ్యూనిటీ ట్యాంక్లో మీకు ఆల్రెడీ మిక్స్ చేసుకోవచ్చు, నో ఇష్యూ. ఓకే ఓకే, దోస్ కాల్డ్ నార్మల్ గోల్డ్ ఫిషెస్, సింపుల్ స్మాల్ స్మాల్ గోల్డ్ ఫిషెస్. గోల్డ్ ఫిషెస్లో మీకు బ్రాసో గోల్డ్, నార్మల్ గోల్డ్ అండ్ బ్లాక్ గోల్డ్. సో ఈ 3 కాంబినేషన్స్లో ఉంటాయి మీకు గోల్డ్ ఫిష్ అనేది. సో నా దగ్గర ఆల్మోస్ట్ అన్ని వెరైటీస్ నేను కీప్ చేయాలన్నమాట. డెఫినెట్లీ వాళ్ళ స్టాక్ అనేది తక్కువగా ఉంది, విత్ ఇన్ 2 డేస్ నాకు స్టాక్ మొత్తం ఫిల్ అయిపోతుంది. సో గైస్ ఇక్కడ చూసారా చిన్న చిన్న పార్ట్స్లో బ్రో ఇవేం ఫిషెస్ బ్రో? బ్రో ఫుల్ మూన్ బెటాస్ అండ్ డబుల్ టైల్. ఓకే గైస్ దీస్ ఆర్ బీటా ఫిషెస్.
వీటినే ఫైటర్స్ అని కూడా అంటారంట. సో వీటి కలర్స్ చూసారా ఎంత పెద్దగా ఉన్నాయో. అంటే ఇది ఫుల్ మూన్ వెరైటీ అన్నమాట. ఇవి కాకుండా మీకు అండ్ క్రౌన్ టైల్ కూడా అవైలబిలిటీ ఉన్నాయి ప్రజెంట్ మన దగ్గర. సో గైస్ ఇవి కాకుండా ఇంకా డిఫరెంట్ టైప్స్ ఆఫ్ బీటాస్ ఉన్నాయంట, లెట్స్ వాచ్ ఇట్. సో గైస్ దీస్ ఆర్ క్రౌన్ టైల్ బీటా ఫిషెస్. ఒక్కసారి చూడండి గైస్. సో దానికి నేమ్కి తగ్గట్టే దాని టైల్ క్రౌన్ షేప్లో ఉంటుంది. సో దట్స్ వై ఇట్స్ కాల్డ్ క్రౌన్ టైల్ బీటా ఫిష్. సో ఎందుకు బ్రో ఇవి ఒక్కొక్కటే వేసి ఉన్నారు? ఇవి బ్రో అవి అగ్రెసివ్గా ఉంటాయి మీకు, అండ్ వాటి కాంబినేషన్స్ దానికి ఓన్లీ ఫీమేల్ వేయాలి. బట్ ఫీమేల్ వేస్తే బ్రీడింగ్ అవుతుంది, బట్ మ్యాక్సిమం మీకు ఎక్కడైనా సరే ఓన్లీ మేల్స్ ఎక్కువగా ఉంటాయి. బై బికాస్ మీన్స్ మేల్స్ విల్ బి లుకింగ్ వెరీ బ్యూటిఫుల్. ఫిమేల్స్ బ్యూటిగా ఉంటాయి, బట్ ఫిమేల్స్ మ్యాక్సిమం ఉండవు. ఇవి కొన్ని కొన్ని సార్లు సెట్ అవుతాయి, కొన్ని కొన్నిసార్లు అవి అవే చంపేస్తాయి మీకు. సో దానికోసం ఫిమేల్స్ అనేది రేర్గా ఉంటాయి మీకు. సో ఎక్కడైనా మీకు ఓన్లీ బెటా ఫిషెస్ ఓన్లీ మేల్స్ ఎక్కువగా ఉంటాయి మీకు. వై బికాస్ మీన్స్ దొడ్ లుక్స్ వెరీ గుడ్. సో గైస్ బీటా ఫిషెస్ మాత్రం సింపుల్గా మన లాంగ్వేజ్లో చెప్పాలంటే గర్ల్ ఫ్రెండ్స్ ఉండరు. సో తప్పదు, సింగిల్స్గానే ఉండాలి ఇవి. సో సో ఇవి బ్రీడింగ్ చేయాలంటే ఎలా బ్రో? మరి మేల్ ఫీమేల్ తెచ్చుకో బ్రో కంపల్సరీగా. బ్రీడింగ్ బ్రీడింగ్ చేసే పని అయితే మే ఫీమేల్స్ అప్పుడప్పుడు దొరుకుతాయి అన్నమాట. ఫీమేల్స్ అప్పుడప్పుడు దొరుకుతాయి మీకు, అండ్ అప్పుడు ఫీమేల్ వేసుకొని ఒక మేల్కి టూ ఫీమేల్స్ వేసుకోవచ్చు, నో ఇష్యూ. సో బ్రీడింగ్ కూడా మీకు తొందర ఎర్లీగానే మీకు బ్రీడింగ్ కూడా స్టార్ట్ అవుతుంది మీకు. సో గైస్ గర్ల్ ఫ్రెండ్స్ లేరని అయితే అనుకోవద్దు, ఉంటే మాత్రం ఇద్దరు ముగ్గురుతోనే ఉంటారంట ఫైటర్స్. సో గైస్ ఇక్కడ చూసారా బీటా ఫుల్ మూన్, ఇంపోర్టెడ్ బీటాస్ ఇవి. సో సైలెంట్గా ఉన్నాయని అయితే అనుకోవద్దు, ఎంత సైలెంట్గా ఉన్నాయో అంతే అగ్రెసివ్. అండ్ ఇవి చాలా సింగిల్గానే ఉంటాయి, సింగిల్ సింహం అన్నమాట. సో గైస్ అండ్ మూవ్ ఆన్ టు ద నెక్స్ట్ వన్. అక్వేరియమ్స్ లోపల ఫిక్స్ చేసుకునే డిఫరెంట్ డెకరేటివ్ ఐటమ్స్ కూడా ఇక్కడ అవైలబుల్ ఉన్నాయి. జస్ట్ లుక్ ఆన్ ఇట్. అండ్ బర్డ్స్కి పెట్స్ పెట్స్ లైఫ్ అనేది మంచి ఫుడ్ బర్డ్స్కి. అండ్ పెట్స్ లైఫ్ మన దగ్గర హ్యాండ్ ఫీడింగ్ ఫార్మ్ కూడా దొరుకుతుంది. ఫిషెస్కి ఇంపోర్టెడ్ ఫుడ్స్ అనమాట ఇవాళ మన దగ్గర. టయోడిస్ కావాలి కానీ, టయోబీట్స్ కానీ, మెరైన్ ఫిష్ ఫుడ్, మెరైన్ ఫిషెస్ అండ్ ప్యారెట్ ఫిషెస్, డిఫరెంట్ వెరైటీస్ ఆఫ్ ఫుడ్స్ ఉన్నాయి. అట్ ద సేమ్ టైమ్ మన దగ్గర ఆక్వా క్లియర్, వాటికి ఫిష్ కేర్. సో ఫిషెస్ అమ్మడమే కాదు, ఫిష్ కేర్ ఎలా ఇవ్వడం కూడా మాకు బాగా ఐడియా ఉంది. సో కస్టమర్కి వీ గివ్ ది బెస్ట్ సర్వీస్, బెస్ట్ కేర్ ఆల్సో. అవన్నీ హీటర్స్, ఫిష్ ఫుడ్స్లో ఎన్నెంబర్ ఆఫ్ వెరైటీస్ ఉన్నాయండి. సో మీ ఫిషెస్కి ఎటువంటి వెరైటీ కావాలో అండ్ ఏది బెస్ట్ ఫుడ్. సో గైస్ మనకి ఇక్కడ ఇంపోర్టెడ్ ట్యాంక్స్ కూడా అవైలబుల్ ఉన్నాయి. జస్ట్ లుక్ ఆన్ దిస్. ఇక్కడ సో గైస్ ఇంపోర్టెడ్ ట్యాంక్, అన్ని ఇన్బిల్ట్ ఫిల్టర్, లైట్స్ అంతా సెట్ సెట్ ఉంటుంది. సో కస్టమర్కి మేము బెస్ట్ ప్యాకేజ్ ఇస్తాం అన్నమాట. మేము ప్యాకేజ్లో ఏంటంటే ఆల్మోస్ట్ లాట్ ఆఫ్ గివింగ్ లాట్ ఆఫ్ ఎన్ నెంబర్ ఆఫ్ వెరైటీస్ ఉంది అట్ కస్టమర్కి ఫుల్ సాటిస్ఫై. ప్యాకేజ్ అంటే ప్యాకేజ్ లాగే ఉంటుంది ఇక్కడ, బెస్ట్ ప్యాకేజ్. సో ఒక ఫుల్ మీల్స్ లాగిస్తాం అని చెప్తున్నారు. సో గైస్ జస్ట్ లుక్ ఎట్ దిస్. సో గైస్ ఇంకొక విషయం చెప్పడం మర్చిపోయినా, నేనైతే నెల్లూరులో చాలా అక్వేరియం షాప్స్లో ఎతికా. సో నాకైతే డ్రిఫ్ట్ ఫ్రూట్స్ ఎక్కడ దొరకలేదు, బట్ ఇక్కడైతే ఉన్నాయి చూడండి, డ్రిఫ్ట్ ఫ్రూట్స్ అవైలబుల్ ఉన్నాయి. సో ఎవరైనా
మన నెల్లూరు వాళ్ళు డ్రిఫ్ట్ ఫుడ్ ఎక్కడ దొరుకుతుంది, ఎవరైనా పర్చేస్ చేయాలి అనుకుంటే దిస్ ద బెస్ట్ షాప్ ఎవర్, ఒక్కసారి రండి. అండ్ వన్ మోర్ థింగ్ గైస్, ఫిషెస్ మాత్రమే కాదు ట్యాంక్లో మనం యూజ్ చేసుకునే ప్లాంట్స్ కూడా ఇక్కడ ఉన్నాయి, అక్వేరియం ప్లాంట్స్ చూడండి ఓన్స్. అండ్ వన్ మోర్ థింగ్, ప్లాంటెడ్ అక్వేరియమ్స్ కూడా సపరేట్గా మన కోసం బ్రదర్ తెప్పించాడు. దీస్ ఆర్ కర్వ్డ్ అండ్ సో గైస్ దీస్ మైట్ బి ఇంపోర్టెడ్ ట్యాంక్స్. ఒక్కసారి చూడండి మన ట్యాంక్ ఫినిషింగ్కి, ఈ ట్యాంక్ ఫినిషింగ్కి. దీస్ ఆర్ వెరీ థిన్ అండ్ దీస్ ఆర్ వెరీ షార్ప్, దీస్ ఆర్ కర్వ్డ్, సింపుల్ కర్వ్ వస్తుంది కదా. సో సేమ్ గ్లాస్, ఇది టూ డిఫరెంట్ గ్లాసెస్ స్టిక్ అయినవి. సో గైస్ మీ గ్లాస్లో డిఫరెన్స్ అవుతుంది, సో మీకు ఆబ్వియస్లీ ప్రైస్లో కూడా వేరీ ఉంటుంది అండ్ ఇట్స్ వెరీ నెగోషియబుల్ ఆల్సో. అండ్ ప్లాంటెడ్కి బెస్ట్ సూటబుల్ కర్వ్ మోడల్ అనేది చాలా బాగుంటుంది మీకు లుకింగ్ కూడా. అండ్ దాంట్లో దానికి కావాల్సిన మనకి ఆక్వాస్ ఆయిల్, ది బెస్ట్ క్వాలిటీ ఆక్వాస్ ఆయిల్ కూడా వీఆర్ ప్రొవైడింగ్. లెట్స్ సీ ఆక్వాస్ ఆయిల్. సో ఇది ఏంటంటే మీకు ఆక్వాస్ ఆయిల్, మీకు ఇది ఆక్వాస్ ఆయిల్ అనేది మీకు జపాన్ కంపెనీ ఉంటుంది మీకు. సో దీంట్లో మీకు పిహెచ్ క్లీన్గా చేస్తుంది మీకు, పిహెచ్ కంట్రోల్ ఉంటుంది అండ్ జిహెచ్ డిఫరెంట్ డిఫరెంట్ కైండ్స్ ఆఫ్ మీకు. సో బెస్ట్ క్వాలిటీ ఆక్వాస్ ఆయిల్ చెప్పొచ్చు మీకు, బెటర్ ఆప్షన్ మీకంటే. ఇది బ్లాక్ కలర్ మీకు, ఇది బెస్ట్ సాయిల్ మీకు ఎప్పుడు కానీ బ్లాక్ కలర్లో ఉంటుంది మీకు. దీంట్లో కలర్స్ కూడా వేరియేషన్స్ ఉంటాయి మీకు, అండ్ ఎల్లో కూడా ఉంటుంది మీకు, బ్లాక్ ఎల్లో అండ్ సంథింగ్ డిఫరెంట్ కూడా మీకు, బ్రౌన్ కూడా ఉంటుంది మీకు. అండ్ మీరు ఇక్కడ పక్కన చూస్తున్నారు కదా, మీకు ఈ సెన్సిబర్ రాక్స్ అంటారు మీకు. సెన్సిబర్ రాక్స్ వల్ల మీకు ఏంటంటే ఇవి ఎక్కువగా మెరైన్ ఫిష్ ట్యాంక్లో వాడతారు, అట్ ద సేమ్ టైం నార్మల్ ఫిష్ ట్యాంక్లో కూడా వాడుకోవచ్చు సెన్సిబర్ రాక్స్ అనేది. సో దీనివల్ల మీకు వాటర్ అనేది ఫ్రెష్గా ఉంటుంది, దట్ అబ్జర్వ్స్ బ్యాక్టీరియా అండ్ ఆల్ ఆల్సో, అండ్ దట్ లుక్స్ వెరీ డిఫరెంట్ ఇన్ వాటర్ ఆల్సో. సో గైస్ వన్ మోర్ మెయిన్ థింగ్ మీకు చూపించాలి. సో గైస్ దిస్ ఈజ్ క్లౌన్ ఫిష్, ద మెరైన్ అక్వేరియం అంటారు దీన్ని. సో చూడండి మనం దీన్ని ఇంకా సింపుల్గా క్లౌన్ ఫిష్ అనే ఓ డిఫరెంట్గా ఉంది అనుకున్నారంటే ఇది నీమో ఫిష్. బట్ కానీ అక్కడ ఆరెంజ్ ఉండే, ఇక్కడ బ్లాక్ ఉండే, కలర్ ఏముంది పెద్ద ఇండియన్ క్లౌన్. ఇండియన్ క్లౌన్ మీకు మనకి ఈ కలర్లో ఉంటుంది అనమాట, ప్రైజింగ్ తక్కువలో ఉంటుంది మీకు, ప్రైస్ బ్యాండ్ అనేది నియర్లీ 1500 పర్ పేర్ కాస్ట్ పడుతుంది మీకు అది. సో అండ్ దీంట్లో ఆరెంజ్ కలర్ కాంబినేషన్ కావాలంటే మీకు నియర్లీ దట్స్ ఇంకా కాస్ట్ ఎక్స్పెన్సివ్ ఉంటుంది, బట్ అది ఆర్డర్ బేస్ మీద మీకు మెరైన్ ట్యాంక్స్ అండ్ మెరైన్ ఫిషెస్ కూడా సప్లై చేస్తాం మీకు. సో గైస్ దిస్ ఈజ్ ఇండియన్ క్లౌన్ ఫిష్ అంట. సో మీకు మెరైన్ ఫిషెస్ ఆర్ మెరైన్ అక్వేరియం సెట్ చేసుకోవాలి అనుకుంటే ద బెస్ట్ హోమ్ ఈస్ ద బోర్డ్ హోమ్, ప్లీజ్ విజిట్ వన్స్. సో గైస్ ఇక్కడ నేను ఎప్పటి నుంచో వెతుకుతున్న ఒక ఐటమ్ దొరికింది, డ్రై వామ్స్ అంట. ఇవి ఫిషెస్కి చాలా నేచర్గా, ఐ మీన్ మనం అంటే అక్వేరియంలో కూర్చొని ఆర్టిఫిషియల్ ఫుడ్స్ వేస్తున్నాం, బట్ ఇది నేచర్ వచ్చే ఫుడ్ ఇది. సో డ్రై వామ్స్ ఇది జస్ట్ ఒక్కసారి ట్రై చేయండి, మీ ఫిషెస్లోని కలర్ చేంజ్ అవుతుంది అండ్ ద యాక్టివ్నెస్ అంతా మీరే ఒక డిఫరెంట్గా చూడొచ్చు మీ ఫిష్ని. అండ్ ఇవి ఇక్కడ దొరుకుతున్నాయి, సో ప్లీజ్ వన్స్ విజిట్ హియర్ గైస్. సో గైస్ ఇందాకటి నుంచి బోట్స్ హోమ్ అని చూపిస్తున్నానే, బట్ ఇంతవరకు బోట్స్ చూపించలే. ఫస్ట్ అయితే కేజెస్ చూద్దాము. ఇక్కడ డిఫరెంట్ టైప్స్ అండ్ డిఫరెంట్ సైజెస్లో కేజెస్ ఉన్నాయి. అండ్ ఇప్పుడు కొన్ని ఇక్కడ ఉన్న ప్రెసెంట్ అవైలబుల్లో ఉన్న కొన్ని బోర్డ్స్ చూస్తాను. లెట్స్ మూవ్ ఇట్ ఆన్. Thank you.
హోప్ యూ ఆల్ ఎంజాయ్ దిస్ వీడియో. ఎందుకు ఈ షాపే సెలెక్ట్ చేసుకున్నాం, నెల్లూరులో చాలా ఉండే కదా అని మీకు క్వశ్చన్ రైస్ అయింటే కనుక వన్స్ మీరు ఈ షాప్ విజిట్ అవ్వండి, దెన్ యూ గాట్ ద ఆన్సర్ వై ఐ సెలెక్టెడ్ దిస్ షాప్. సో డెఫినెట్లీ యూ గాట్ ఎ గుడ్ సజెషన్స్ ఫ్రమ్ హిమ్ అండ్ సుజన్ గారు ఆల్వేస్ అవైలబుల్లో ఉంటాయి మనకు. సో ఇన్ని ఫిషెస్ లాక్డౌన్ తర్వాత నేనైతే ఏ అక్వేరియం షాప్లో చూడలేదు. సో గైస్ ప్లీజ్ విజిట్ బోర్డ్ హోమ్స్ వన్ అండ్ ల్యాండ్ మార్క్ అండ్ బ్రదర్స్ నెంబర్ నేను కింద డిస్క్రిప్షన్లో ఖచ్చితంగా మెన్షన్ చేస్తాను. హోప్ యూ గైస్ ఎంజాయ్ ద వీడియో అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.